އައްސަލާމު ޢަލައިކުމް. ވާހަކަޔޯ، ވާހަކަޔޯ. މި ޕްރޮގްރާމަކީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞައްޙަ ޙަދީޘް ބަސްފުޅުތަކުގެ އަލީގަ ކުޑަކުދިންނަށް ގެނެސްދެވޭ ޝައުގުވެރި ވާހަކަ ސިލްސިލާއެއް. މި ސިލްސިލާ އަޅުގަނޑުމެން ގެނެސްދޭނީ ހުޅުމާލޭގެ ހިތްގައިމު މާހައުލުތަކުން. މިއީ އެޗްޑީސީއާ ޢިލްމް ޖަމިއްޔާ ގުޅިގެން ހިންގޭ ޕްރޮގްރާމެއް. ވާހަކަޔޯ، ވާހަކަޔޯ. މިއަދުގެ ވާހަކައިގަ ތިކުދިންނަށް ކިޔާދޭނީ ޖަމަލެއްގެ ވާހަކަ. އެއްފަހަރަކު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ވަރަށް ދެރަވެފަ ހުރި ޖަމަލެއް ދިމާވެ، އެ ޖަމަލުގެ ވާހަކަ އެކަލޭގެފާނު އަޑުއައްސަވާފަ ކަންތައް ކުރެއްވި ގޮތުގެ ވާހަކަ. ތީގެ ތެރެއިން ގިނަ ކުދިންނަކީ ކޮންމެސް ކަހަލަ ޖަނަވާރެއް، ކޮންމެސް ކަހަލަ ޕެޓެއް ގެންގުޅޭ ކުދިން. މި ވާހަކައިން ތިކުދިންނަށް އެނގިގެން ދާނެ މިފަދަ ޖަނަވާރާ މެދު ނޫނީ މިފަދަ ޕެޓާ މެދު ތިކުދިން ކަންތައް ކުރަން ޖެހޭނީ ކިހިނެއްތޯ މި ވާހަކައިން ތިކުދިންނަށް އެނގިގެން ދާނެ. ހުރިހާ ކުދިން ވެސް މި ވާހަކަ ކަނުލާ އަޑުއަހާނެ ކަމަށް އުއްމީދު ކުރަން. ވާހަކަޔަށް ދަމާ ހިނގާ. މިއަދު ތިކުދިންނަށް ބޭބެ ކިޔާދޭން ބޭނުން ވަނީ ޖަމަލެއްގެ ވާހަކަ. ބޭބެ މިއަދު ތިކުދިންނަށް ކިޔާދޭން ބޭނުން ވަނީ، އެއްފަހަރަކު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޖަމަލަކާ އެއްކޮށް އެކަލޭގެފާނަށް ދިމާވި ވާހަކަޔަކާ ބެހޭ ގޮތުން ބޭބެ ތިކުދިންނަށް ކިޔާދޭން ބޭނުން ވަނީ. އެއްދުވަހަކު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ވަޑައިގަންނަވަނީ ޖަޢުފަރުގެފާނުގެ މި ދަރިކަލުން ޢަބްދުﷲގެފާނާ އެކީގަ، ޢަބްދުﷲ ރަޟިޔަﷲ ޢަންހުމާޔާ އެކީގަ އެކަލޭގެފާނު މި ވަޑައިގަންނަވަނީ މަދީނާގަ މި ދަތުރެއް ކުރައްވަނީ، މަދީނާ ތެރޭގަ. ދެން މަދީނާ ތެރޭގަ އެކަލޭގެފާނު މި ދަތުރު ކުރައްވާ އިރުގަ މި އެހެން ޢަބްދުﷲ ރަޟިޔަﷲ ޢަންހުމާ އަދި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ދެބޭކަލުން މި ދަތުރު ކުރައްވަނީ މަދީނާ ތެރޭގަ. އިނގޭ؟ ދެން ދަތުރު ކުރަމުން، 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 ކުރަމުން ގޮއްސަ، ޓްރެވަލް ކުރަމުން، ކުރަމުން، ކުރަމުން ގޮއްސަ މި މަޑުކޮށްލައްވަނީ ކޮން ތަނެއްގަ؟ މި ކަދުރު ދަނޑެއްގަ. ބައިވަރު ކަދުރު ރުއްތަކެއް ހައްދާފަ ހުރި ދަނޑެއްގަ މި މަޑުކޮށްލައްވަނީ. ދެން އެތަނުގަ އެކަލޭގެފާނަށް މި ފެނިވަޑައިގަންނަވަނީ ވަރަށް ދެރަވެފަ ހުރި ޖަމަލެއް. އެތަނުގަ ހުރީ ވަރަށް ދެރަވެފަ ހުރި ޖަމަލެއް. އެ ޖަމަލު އިނގޭތަ ތިކުދިންނަށް؟ އެ ޖަމަލު ރޮނީ. އެ ޖަމަލު ރޮނީ. ދެން އެ ޖަމަލުގެ ލޮލުން ކަރުނަތައް އެބަ އާދޭ. ދެން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ވަޑައިގަންނަވަނީ އެ ޖަމަލު ކައިރިއަށް ގޮއްސަ، އެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި މޫނު މިތާ ކައިރިއަށް އެ ޖަމަލުގެ ބޯ މިހެން ގެންނަވަނީ. ގެންނަވާފަ އެ ޖަމަލުގެ ބޮލުގަ މިހެން އެކަލޭގެފާނުގެ ބޯ ޖައްސަވާފަ، އެ ޖަމަލުގެ މޫނުގަ މިތާގަ އަތް ޖައްސާލާ ފިރުމާލާފަ، އެ ޖަމަލު ގައިގަ މިހެން ފިރުމާލެއްވި އެކަލޭގެފާނު. އިނގޭ؟ އެ ޖަމަލުގެ ގައިގަ ފިރުމާލެއްވި. ދެން މިގޮތަށް ކަންތައް ކުރެއްވީމަ، އެ ޖަމަލު ރުއިން ހުއްޓާލި. އެ ޖަމަލު މިހާރު ނުއެއް ރޮއެ. އެ ޖަމަލު ރުއިން ހުއްޓާލި. ދެން އެކަލޭގެފާނުގެ އަރިހުގަ މި ޖަމަލު ދެން އެގަޑީގަ މި ޝަކުވާ ކުރަނީ. މި ޝަކުވާ ކުރަނީ ކީއްވެގެންކަން އެ ޖަމަލަށް މި ރޮވެނީ. އެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ޖަމަލް ބަޔާން ކުރައްވަނީ ކިހިނެއް ވެގެންކަން އަނެއް ޖަމަލަށް މި ރޮވުނީ އަސްލު. ކީއްވެގެންކަން ޖަމަލް ދެރަވެގެން އެ ހުރީ. ދެން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި އައްސަވަނީ، ކާކު ހެއްޔޭ މި ޖަމަލުގެ ވެރިޔާއަކީ؟ ކާކުގެ ޖަމަލެއް ހެއްޔޭ މި؟ އެ ޖަމަލު އެކަލޭގެފާނަށް ޝަކުވާ ކޮށްފިއޭ. ދެން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވަނީ، މި ޖަމަލު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޝަކުވާ ކޮށްފިއޭ. ދެން އެހިނދު އެ ކާކުގެ ވެރިއެއްތޯ ސުވާލު ދެންނެވީމަ، އެތަނުގަ ހުރި އަންޞާރިއްޔަ ބޭކަލަކު، އެތަނުގަ ހުރި އެހެން ޞަޙާބީ ބޭކަލަކު މި ދަންނަވަނީ، ތީ އަނެއް އަހަރެންގެ ޖަމަލެކޭ. ތީ އަހަރެންގެ ޖަމަލެކޭ. ދެންނެވީމަ، ދެން އެކަލޭގެފާނު މި ދަންނަވަނީ، މި ޖަމަލު ޝަކުވާ ކޮށްފިޔޭ، މި ޖަމަލަކަށް ކާކަށް ނުދެޔޭ. މި ޖަމަލަށް ބޭނުންވާ ވަރަކަށް ކާކަށް ނުދެޔޭ. އަދި މި ޖަމަލަށް މާ ގިނައިންނޭ މަސައްކަތް ވެސް ހަވާލު ކުރަނީ. މާ ބުރަކޮށް ޖަމަލަށް ނުވާ ވަރަށޭ މަސައްކަތް ވެސް ހަވާލު ކުރަނީ. އެހެން ވެގެންނޭ އެ ޖަމަލު އެ ރޮނީ. އެހެންމަ ތިކުދިން ވެސް މި ވާހަކައިން ކޮން ކަމެއް މި ދަސްވަނީ؟ މި ތިކުދިން ވެސް މިސާލަކަށް ގެންގުޅެފާނެ އެނިމަލްއެއް ދޯ، ގެންގުޅެފާނެ ޕެޓެއް. މިސާލަކަށް ދޫންޏެއް ގެންގުޅެފާނެ. އެ ދޫންޏަށް ކާން ނުދީ ބެހެއްޓިދާނެތަ؟ ޖެހޭނެ ކާން ދޭން. ތިކުދިން އެނިމަލްއެއް ގެންގުޅޭ ކަމަށް ވާނަމަ، ޖަނަވާރެއް ތިކުދިން ގެންގުޅޭ ކަމަށް ވާނަމަ، ތިކުދިން ޖެހޭނެ އެ އެއްޗަށް ވަރަށް ރަނގަޅަށް ކަންތައް ކޮށްދޭން، ކާން ދޭން ޖެހޭނެ. އިނގޭ؟ މިސާލަކަށް ބުޅަލެއް ތިކުދިން ގެންގުޅޭ ކަމަށް ވާނަމަވެސް، މިސާލަކަށް މި ބުޅަލަކަށް މިސާލަކަށް ކާން ނުދީ، އަޅާވެސް ނުލާ، ބުޅާ ބަލިވީމަ ވެސް، މި ބުޅާ ޑޮކްޓަރަށް ދައްކަން ވެސް މި ނުގެންގޮސް، ހަމަ މިހެން އަޅާވެސް ނުލާ، ވަރަށް ގޯސްކޮށް ބުޅަލަށް ކަންތައް ކުރަންޏާމު ކިހިނެއްވާނެ؟ ﷲ ލޯބިވެވޮޑިގަންނަވާނެތަ؟ ނޫން. އޭރަށް ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ވެސް ލޯބިވާނެތަ؟ ނުވާނެ. އަދި އިނގޭތަ ތިކުދިންނަށް އެއްފަހަރަކު އުޅުނު މީހަކު އޭނަ މި ކުރި ކަމަކީ ބުޅަލެއް، އޭނަ ގެންގުޅުނު ބުޅަލެއް އައްސާފަ މި ބޭއްވި. އިނގޭ ތަނެއްގަ އައްސާފަ މި ބޭއްވި. އެ ބުޅަލަކަށް ކާކަށް ވެސް ނުދޭ، އެ ބުޅާ ދުލެއް ވެސް ނުކޮށްލާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިނގޭތަ މީނަ މި ކުރި ކަންތަކުގެ ސަބަބުން ކިހިނެއްކަން އިނގޭތަ ހެއްދެވީ؟ މީނަ މި ކާން ނުދީ މި ބުޅާ މިހެން އައްސާފަ ބޭއްވީމަ އެ ބުޅާ މަރުވި. އެ ބުޅާ މަރުވި ކާން ނުލިބިގެން. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މީހާޔަށް، އެ މީހާ ނަރަކަޔަށް ވެއްދެވި. އެ ބުޅަލަށް އެގޮތަށް ގޯސްކޮށް ކަންތައް ކުރީމަ. ހަމަ އޭގެ އަނެއްކޮޅު އިނގޭތަ ތިކުދިންނަށް އެއްފަހަރަކު އަދި މީހަކު ހަމަ ކުއްތާއެއް، ޑޯގެއް ވަރަށް ބޮޑަށް ފެންބޮވައިގެންފަ އޮތީ. ވަރަށް ބޮޑަށް ފެންބޮވައިގެންފަ އޮތީ ޑޯގެއް. ދެން މީހަކު އިނގޭތަ ކުރި ކަމެއް؟ އެ ޑޯގަށް ތަނެއްގަ ހުރި ވަރަށް ތިރި ވަޅެއް އިނގޭ، ވަޅެއް ހުރި. އެ ވަޅަކަށް ނެތް ފެން ނަގާނެ ގޮތެއް ވެސް. ދެން އޭނަ މި ކީކޭ އިނގޭތަ ކުރީ؟ އެ ވަޅަށް ހަމަ ފައިބާފަ، އެ ވެލްއަށް ފައިބާފަ، ބޫޓަށް ފެން އަޅާފަ. ދެން އެ ބޫޓު ހިފައިގެން މައްޗަށް އަރާފަ، އެ ބޫޓުން އެ ފެން މި ދިނީ އެ ޑޯގަށް، އެ ކުއްތާޔަށް ފެން ބޯން ވެގެން، އެ ވަރަށް ބޮޑަށް ފެން ބޮވައިގެންފަ ހުރީމަ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިނގޭތަ ހަމަ އެމީހާ އެ ޑޯގަށް، އެ ކުއްތާޔަށް ރަނގަޅަށް ކަންތައް ކޮށްދިނީމަ، ފެން ދިނީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހާޔަށް ސުވަރުގެ ދެއްވި. އެހެންމަ ޖަނަވާރުންނަށް، އެނިމަލްސްއަށް ރަނގަޅަށް ކަންތައް ކޮށްދިނުމަކީ އެއީ އިސްލާމް ދީނުގަ ވަރަށް ބޮޑަށް ބާރު އަޅުއްވާ ކަމެއް. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ބޮޑަށް ލޯބިވެ ވޮޑިގަންނަވާ ކަމެއް. ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ވެސް ވަރަށް ބޮޑަށް ލޯބި ވޮޑިގަންނަވާ ކަމެއް އެއީ. އެހެންމަ ތިކުދިން މިސާލަކަށް، އިނގޭ؟ ތިކުދިން މިސާލަކަށް ޕެޓެއް މި ގެންގުޅެނީ. ތިކުދިން ގެންގުޅެނީ ޖަނަވާރެއް. މިސާލަކަށް ދޫންޏެއް. ތިކުދިން އެ ދޫންޏަށް ކިހިނެއް ހަދާނެ؟ ކާންދީފަ ބޯންދީފަ ބަލަހައްޓާނެ. ކާން ދޭން ޖެހޭނެ. ފެން ދޭން ޖެހޭނެ. ބަލިވެއްޖިއްޔާމު ކިހިނެއް ހަދާނެ؟ ޑޮކްޓަރަށް ދައްކަން. ޑޮކްޓަރަށް ދައްކަން ޖެހޭނެ. ވަރަށް ރަނގަޅަށް ޖެހޭނެ އަޅާލަން. އިނގޭ؟ އެއީ އަމާނާތެއް ތިކުދިންނަށް ހަވާލުވެފަވާ. އިނގޭ؟ އެ ހުރިހާ ކުދިން ވެސް ބޭބެ އުއްމީދު ކުރަން ތިކުދިން އެގޮތަށް ޖަނަވާރެއް ގެންގުޅޭ ކަމަށް ވާނަމަ ވަރަށް ރަނގަޅަށް ކަންތައް ކޮށްދޭނެ ކަމަށް. ދެން އަދި މިސާލަކަށް މަގުމަތިން ވެސް މިސާލަކަށް ފެނިދާނެ މި ބުޅަލެއް މިސާލަކަށް ވަރަށް ވަރަށް ބޮޑަށް ބަނޑުހައިވެފަ، މީ ވަރަށް ބޮޑަށް ހަމަ ކާއެއްޗެއް ބޭނުންވެފަ ހުރެދާނެ، ފެން ބޮވާފަ ހުރެދާނެ. ދެން ކިހިނެއް ހަދާނެ ތިކުދިން؟ ތިކުދިންނަށް ކާން ދެވިދާނެ. އޭރަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސަވާބު ދެއްވާނެތަ؟ ސަވާބު ދެއްވާނެ، ސަވާބު ދެއްވާނެ. ހަމައެކަނި ތިކުދިން ރަނގަޅުވާން ޖެހޭނީ އިންސާނުންނަށް އެކަންޏެއް ނޫން. ޖަނަވާރުތަކަށްވެސް، އެނިމަލްސްއަށްވެސް ވާނެ ހުރިހާ ކުދިންވެސް ވަރަށް ރަނގަޅުވާން. އޭރަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިކުދިންނަށް ކޯޗެއް ދެއްވަވާނެ؟ ސަވާބު ލިބޭ. ސަވާބު އަދި ސުވަރުގެ އޭރަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިކުދިންނަށް ދެއްވަވާނެ. ބޭބެ އުއްމީދު ކުރަން މި ވާހަކައިން ހުރިހާ ކުދިންވެސް ވަރަށް އަގުހުރި ފިލާވަޅުތަކެއް ލިބިއްޖެ ކަމަށް. ހުރިހާ ކުދިންވެސް މި ވާހަކަ އަޑުއެހީތީ ވަރަށް ބޮޑަށް ބޭބެ ޝުކުރު އަދާކުރަން.